আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। তো আজকে আমি থুড়া মাওলানা আশিক এলাহি সাহাবর থুড়া রোজা সম্পর্কে, রোজা ভাঙ্গা সম্পর্কে একটা মসলা তাইন সুন্দর, তাইন কুরআন শরীফর আয়াত তিলাওয়াত করিয়া সুন্দর করিয়া বুঝাইয়া দিছইন। তো আপনারা পয়লা ওয়াজ হুনিলাউক্কা, লাস্ট বাজুত আছে আপনার জোর কুরআনর তিলাওয়াত আছে, আপনারা পুরা ভিডিওটা হুনবা, পুরা না হুনলে আপনারা মধ্যে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন যে আল্লাহ পাক পরওয়ারদিগারে আলমে আমরা সারারে দায়িত্বশীল ব্যক্তি বানাইয়া পাঠাইছইন। আমরা কেউ বিনা দায়িত্বতে নাই। আমরা ফ্যামিলির মধ্যে যারা গার্জেন অকল আছি, আমরা নিজর পরিয়ালর এক একজন আমরা দায়িত্বশীল ব্যক্তি। আইজকুর যুগো দেখা যায় আমরার বহুত যুবক যুবতী school, college, university লেখাপড়া করতে গিয়া পবিত্র মাহে রমজানর ফরজ রোজারে নষ্ট কররা। দোস্ত অকল, বুজুর্গ অকল, আমার ফ্যামিলির মা বইন অকলর গেছে আমার অনুরোধ থাকলো, আমরার হুরুতারে আমরা অবশ্যই উচ্চ শিক্ষায় শিক্ষিত বানাইতাম, তবে ধর্মরে মনো রাখিয়া। যদি কুনু মুসলমান গার্জেন অকলে নিজর আওলাদরে উচ্চ শিক্ষায় শিক্ষিত বানাইবার লাগিয়া ধর্মরে যদি ফাউরিলাইন, ফরজ বন্দেগিরে যদি ছাড়ি দেইন, তাইলে ই লেখাপড়াও হারাম অইযিবো। এরলাগি দোস্ত অকল, বুজুর্গ অকল, আর মাহে রমজানর এক একটা ফরজ রোজার অত কিমত, আর অত বড় কিমতি এক এক রোজা, যদি কেউ জানিয়া বুঝিয়া ইচ্ছাকৃত রমজান মাসর একটা ফরজ রোজারে নষ্ট করিলায়, বড় বড় উলামায়ে কেরাম অকলে কিতাবর মধ্যে লেখরা, সারা জিন্দেগি যদি অউ মানুষ বাঁচে, আর সারা জিন্দেগি যদি অউ ফরজ রোজার কাফফারা হিসাবে যদি রোজা রাখতে থাকে, কিয়ামত পর্যন্তও যদি রোজা রাখতে থাকে, রমজান মাসর এক ফরজ রোজার কাফফারা আদায় হবে না। এরলাগি আমার দোস্ত অকল, বুজুর্গ অকল, আমরা প্রত্যেক গার্জেন অকলর গেছে আমি অনুরোধ করমু যে আমরার হুরুতারে লেখাপড়া করাইতে গিয়া, আমরার হুরুতায় যাতে, আমরার যুবক যুবতী অকলে যাতে মাহে রমজানর রোজা নষ্ট না করইন, আমরা সারায় খেয়াল দিমু, গুরুত্ব দিমু। থুড়া কষ্ট অইতো পারে, কিন্তু দোস্ত অকল, বুজুর্গ অকল, রমজান মাসর রোজা নষ্ট অইতে দিতাম না ইনশাআল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলামিন الحمد لله وكفى وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما خلقت الجن والإنس إلا ليعبدون. وقال النبي صلى الله عليه وسلم: كلكم راع وكلكم مسؤول عن رعيته، أو كما قال عليه الصلاة والسلام. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم.